కుటుంబాల కూరగాయలు నిత్యావసర సరుకులు పంపిణీ చేశారు। ఈ కార్యక్రమంలో ప్రభుత్వ ఆదేశాల మేరకు అందరూ సామాజిక దూరం పాటించేలా అధికారులు చర్యలు తీసుకున్నారు। గత 10 సంవత్సరాలుగా చేస్తున్న సేవా కార్యక్రమాల్లో ఈ అన్నదానం అనేది ప్రత్యేకంగా 3 సంవత్సరాల నుంచి చేస్తూ గాంధీ హాస్పిటల్, నిమ్స్ హాస్పిటల్ దగ్గర ప్రతిరోజు పేషెంట్ అటెండెన్స్ పెడతా ఉన్నాం। మనకి ఈ కోవిడ్-19 ఈ కరోనా వచ్చినప్పటి నుంచి నిమ్స్ హాస్పిటల్, గాంధీ హాస్పిటల్ ఉన్న పేషెంట్స్ తగ్గడం వల్ల అక్కడ అవసరం లేదని అనిపించి మన స్థానికంగా ఉన్న ఉత్తరప్రదేశ్, ఛత్తీస్గఢ్, మధ్యప్రదేశ్, బీహార్ ఇటువంటి ప్రాంతాల నుంచి వచ్చి ఇక్కడ వలస కూలీలుగా ఉండి దినసరి వేతనాలకి జాబ్ చేసుకునే వాళ్ళకి ఈరోజు చేయడానికి పని లేదు, తినడానికి తిండి లేని పరిస్థితిలో వాళ్ళు రోడ్ల మీదకి వచ్చిన పరిస్థితిలో ఒక 300 మందికి మన జనతా లక్ష్మీనాథ్ సహకారంతో ఆయన గ్యాదర్ చేసిన మనుషులని ఈరోజు ప్రతిరోజు గత 10 రోజులుగా ఇక్కడ మేము భోజనం పెడుతున్నాం వాళ్ళందరికీ కూడా। సో అదేవిధంగా మా బస్తీ అంటే ఇక్కడ మేము స్థానికంగా ఉన్నాం కాబట్టి బస్తీలో ఉన్న ప్రజలకు కూడా ఏదైనా చేయాలనే ఉద్దేశంతో వాళ్ళకి ప్రతిరోజు కూరగాయలు కొనుక్కోవడం కూడా ఇబ్బంది అవుతుందని తెలుసు కాబట్టి స్లమ్ ఏరియా, సో వాళ్ళకు కూడా ప్రతిరోజు కూరగాయలు ఇవ్వాలని చెప్పి ఈరోజు వాళ్ళందరికీ కూడా వెజిటబుల్స్ ఇవ్వడం స్టార్ట్ చేశాం। గతంలో కూడా ఇచ్చాం। అదేవిధంగా కంటిన్యూగా ఈ పరిస్థితులు ఎదుర్కొనేంత కాలం కూడా మేము ఈ అన్నదాన కార్యక్రమాన్ని, అదేవిధంగా ఈ వెజిటబుల్స్ డిస్ట్రిబ్యూషన్ కార్యక్రమాన్ని కూడా రేపు రానున్న రోజుల్లో అంటే ఇంకా 2-3 రోజులలో వివిధ రకాలైన పళ్ళను కూడా తీసుకొచ్చి ఫ్రూట్స్ మార్కెట్ నుండి వీళ్ళకి పళ్ళు కూడా ఇవ్వాలనే ఉద్దేశంతో నేను ఈ కార్యక్రమాన్ని కొనసాగిస్తూ నాకు ఈ కార్యక్రమం అన్నిటికీ కూడా సహకరిస్తున్నటువంటి మీడియా మిత్రులు కానివ్వండి, పోలీసు సిబ్బంది మా ఎస్ఐ సుమన్ గారు, అదేవిధంగా సిఐ గారు ఈ ప్రాంతాల్లో ఎంత టేక్ కేర్ చేస్తూ ఎవరిని రోడ్ల మీదకి రానికుండా చేస్తున్న పరిస్థితిలో తప్పని పరిస్థితుల్లో ఇది భోజనానికి సంబంధించిన పని కాబట్టి వాళ్ళందరూ ఉండి ఈ రోజు ఇక్కడ నాకు ఈ సపోర్ట్ చేసి ఈ కార్యక్రమాన్ని నిర్విఘ్నంగా సాగించినందుకు ధన్యవాదాలు తెలియజేస్తున్నాను। థ్యాంక్ యూ। రంగారెడ్డి